ข้องตางเทคนิคไลฟ์สด สถานีมรดกธรรม ต้องหาตั๋วช่วย กริ๊งไปหา ผอ. 104 จ๋ารย์พระครูสมุห์ วิศวัตร เปิดหื้อกำ ก็เปิดตึงวันตึงวัน แล้วมันหายไปได้หลายวันบ่ได้จัดสด มันก็เลยมีปัญหา ต๋อนนี้ก็ทั้งภาพเสียง ตางสถานีมรดกธรรม วัดวังสิงห์คำ ก็กระจายเสียงแจ่มแจ้งชัดเจนดีทั้งภาพและเสียง นอกจากนั้นตางสถานีวิทยุก็ชัดเจนดี เวลาล่วงเลยไป 17-18 นาทีแล้ว ก็ดีกว่าบ่ไปปะกั๋นเนาะ ก่อนอื่นนั้นก็ต้องขออนุโมทนาขอบคุณกับญาติโยมศรัทธาก่อนเน่อ ขอบคุณอะหยังตุ๊ลุง ขอบคุณตี้ได้ร่วมโมทนาบุญวันเดือน 12 เป็งตี้ผ่านมา ได้ร่วมโมทนาสาธุปู๋จากัณฑ์เตสน์กัณฑ์ธรรม ทั้งจากตี้ตุ๊เจ้าไปเตสน์วัดยางกวง เปื้อนำปัจจัยสมทบสร้างศูนย์เผยแผ่ธรรมของคณะสงฆ์ภาค 7 ตี้วัดยางกวง แล้วก็ส่วนกัณฑ์พิเศษตี้วัดวังสิงห์คำ ก็ถ่ายทอดตาง 104.50 วัดฝายหิน ก็มีญาติโยมร่วมโมทนาสาธุมาเป๋นจ๋ำนวนนักเช่นเดียวกั๋น ก็อนุโมทนาบุญขอบคุณตวย เดือน 12 เป็ง แล้วก็ยังค้างแหมปู๊นไปจ๋นเถิงเดือน 12 ดับ อันเป๋นกาลเวลาวันกตัญญูกตเวทิตาธรรมเน่อ ใผตี้ยังบ่ได้กึ๊ด ยังบ่ได้ทำบุญสุนตานหาบรรพชนบรรพบุรุษ ยังมีเวลาแถมเกิ่งเดือน ก็ทำบุญสุนตานกั๋นไปต๋ามอัธยาศัย ก็ก่อนอื่นตี้จะเตสน์ธรรม ก็ขอตั๊กตายปี้น้องตางหน้าไมค์ก่อนเนาะ ก็เดี๋ยวก่อยตั๊กตายตางหน้าจอก่อน ก็เดี๋ยวต๊ายรายก๋านเป๋นหน้าไมค์ ต๋อนนี้เจริญปอนต้อนฮับโยมแม่ละอองแก้ว ชุ่มใจ เจริญปอนต้อนฮับต้านป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ เจริญปอนต้อนฮับโยมปี้ไพรินทร์ เสียงก้อง เจริญปอนโยมปี้อัญชลี คำกิตติ เจริญปอนคุณโยมระวิวรรณ อินมี ก่ำลังเข้ามาชมกั๋นตางเฟซบุ๊กไลฟ์สดของวัดวังสิงห์คำ ในช่วงยามบ่ายวันนี้ แล้วก็ตาง 104 ธรรมะคลายเครียด FM 104 สถานีวัดฝายหิน ก็ลิงก์สัญญาณไปตวย ก็ต้องขอกราบขอบพระคุณต้านเจ้าจ๋ารย์พระครูสมุห์ วิศวัตร วรกิจโจ มา ณ โอกาสนี้ตวยเน่อ ก็บ่หื้อเสียเวลา สุวรรณพรหมมาหายไปหลายวัน ถ้าจะลืมกั๋นแล้วเนาะ เพราะแต่ละวันก็มีหลายหลายเรื่อง ก่อนตี้จะเตสน์เตสนาธรรมอันเป๋นผูกถ้วนตี้หก ก็ขอเท้าความเรื่องเก่าเรื่องเดิม หื้อกับญาติโยมสาธุชนเฮาเจ้าข้าตังหลายได้ฮับทราบก่อน หลังจากตี้ในต๋อนตี้แล้วมาเถิงยังป้อฤๅษี ป้อฤๅษีตี้ได้เลี้ยงดูปู่เสือกับลูกของสุมาลี สุมาลีได้เอาลูกเอาเต้าไปฝากไว้กับป้อฤๅษี เดี๋ยวก่อนเน่อ ใค่งงๆ อยู่เน่อ สุมาลีเอาลูกไปฝากไว้กับป้อฤๅษี ป้อฤๅษีก็ดูแลเอาใจ๋ใส่ แล้วก็จ๋นกระทั่งในต๋อนนี้ ป้อฤๅษีก็เลี้ยงดูแลจ๋นใหญ่หน้าก้าบานขึ้นมา ก็ใส่จื้อหื้อว่า สิงหคติกุมาร สิงหคติกุมารอยู่กับฤๅษี ฤๅษีก็แป๋งธนูหื้อเล่นนะ แป๋งธนูหื้อเล่น ธนูของนี้ อันนี้มีสามแล่ง เป๋นธนูตี้หมู่ศัตรู๋คู่อริก็จะต้องเกรงกั๋วหน่อย นอกจากนั้นแล้วก็ ฤๅษีก็บอกเล่าอย่างต่างๆ หื้อกับเจ้าสิงคติกุมารนี้ วันนึ่ง ป้อฤๅษีก็หันว่า เออ ลูกใหญ่หน้ากล้าบาน จะไปเซาะหาป้อหาแม่ ก็อนุญาตโป่งปั่นหื้อ ในต๋อนตี้แล้วมาเถิงตั๊ดตี้นี่ก็จบลงไป วันนี้ก็ฟังกั๋นต่อในเรื่องราวของ มันหลายหน่อยเนาะ ต้องตั้งจิตตั้งใจ๋ฟังและแยกแยะ มันจะค่อยอันนี้หน่อย ลูกแต่ละคน อันนั้นก็เป๋นอันลูกของกินรีพ่อง ลูกนางนั่นนางนี้ มันจะส่ำกั๋นหลายอยู่ ก็ฟังแล้วก็แยกแยะเอาเนาะ โอกาสบัดนี้ ขอ โอ้ ต้านเจ้า ต้านพระครูสิริวชิโรภาส ตะวันซืนเปิ้นเป๋น ตะวากับวันซืนเนาะ 12 เป็ง เปิ้นได้โจคใหญ่โจคหลวงลอ ได้ยินข่าวเปิ้นไปหยังก็คันธารามต้งอ้ออีกอะ ได้ฮับตึงโจค ได้ฮับตึงลาภ ได้สองต่อ ปอบ่แบ่งมาหื้อตางวังเพ่พ่องเนาะ หันเปิ้นรวบรวมแล้วตั๋วเลขสูงนักเกมกั๋นลอ ในวังไม่มีบารมีบ่เถิง บ่ได้ไปแต่เปิ้น ใก้นี่บ่ได้ เปิ้นลุกละปูนปุ๊บมันมาน่ะ อันนี้แซวเล่นบ่ได้ ก็กราบขอบพระคุณต้านอาจ๋ารย์พระครูเนาะ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังธรรมะในยามบ่ายตวย เอาละ เวลาล่วงเลยไปเกือบจะเกิ่งชั่วโมง เจิญทุกท่าน นิมนต์ครูบาอาจ๋ารย์ตวย สดับฮับฟังธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณพรหมมาในผูกถ้วนตี้หก ต่อจากต๋อนตี้แล้ว ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยาตะกะนัญจะสังคะโหติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ตังศรัทธาเก๊าจุคนคน สร้างกุศลบ่ขาด ใส่เข้าปิณฑิบาตยอตาน ศีลเจียงคานห้าแปด ได้กดแขวดฮักษา ปากั๋นมาพร้อมหมู่ อยู่ถ้าฟังธรรม จุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้สอนใจ๋ จักไขบอกกล่าวหื้อฮู้ข่าวกองดี อันพระมุนีตี้ไวหากเตสนาไว้ เป๋นตราว่าคนเกิดมาหนุ่มเฒ่า ใจ๋บ่เศร้าเจยบาน ได้หื้อตานข้าวน้ำวัตถุพร่ำปัจจัย แก่เจ้าศีลใสวิเศษ อันสละกิเลสตัณหา เป๋นบุญหนาแต่เล่า ได้เป๋นห่อข้าวเจียงจีน นำไปกิ๋นไปนา บ่ต่ำจ๊าเครื่องขี่ ยามเมื่อต๋ายหนีลาพราก จักปาป๊นจากอบาย หรือคนญิงใจ๋ถ้วนหน้า มีผญากล้าหันใส เต้ามีใจ๋อ่วงของ แก่ญาติปี้น้องวงศา อันเขาเครื่องกาเอาไหม้ เจ็บป่วยไข้หนาวใน ถูกโผยภัยหลายหลาก กรรมวิบากต่อจม ได้ทะรนหลายแหล่ ควรมีใจ๋แผ่คุณนา บ่วางลาตุ่มตอด สังกะหะรอดเจือจุน จ้วยเกื้อหนุนเตื่อมก้ำ หื้อได้ล่วงล้ำตางผ่าน ได้เจยบานป๊นจากตางตุ๊กข์ยากเครื่องกา แถมประก๋านนึ่งนา กล่าวไว้หันคนขี้ไร้มาขอ บ่ควรด่าต่อจ๋ำหนี ของเฮามีมากน้อย ควรยื่นปล่อยปันไป เข้าของได้นั้นใส่ กันว่าบ่มีไว้กับเฮา ควรบอกเขาหื้อฮู้จัก กล่าวอู้ต๋ามมี เป๋นกองดีผาเสริฐ ปาหื้อเกิดเจยบาน แถมประก๋านนึ่งใส่ คนบ้านใก้เฮือนเคียง เกหาเรียงกั๋นอยู่ เป๋นหมวดหมู่เรียงราย ตังญิงจายใหญ่น้อย ควรใฝ่ฮอยคะนิงใน ก๋านงานใดมวลหมู่ หากเขามีอยู่นั้นไส้ ควรจ้วยได้นำนา บ่รอราเนิ่นจ๊า ควรตั้งหน้าจ้วยเขา ก๋านหนักเบา มากน้อยด้วยใจ๋จื้นจ้อย ยินดียามเฮามีไปหน้า บ่ต่ำจ๊า สามานได้เจยบาน คำเจ๊าคนหนุ่มเฒ่าหุมหา อันจักปาป๊นจากตางตุ๊กข์ยากปายลุนแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญูเจ้า ใค่บอกเล่าขีญาบทหลังมาไปแจ้ง พระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย อันนั่งใหญ่หยาดถอย ส่วนว่าเจ้าหน่อน้อยสีหกุมาร อยู่ดงดานป่าไม้ กันว่ากล่าวลาป้อไท้ระสี เข้าดงเรดานเถื่อน บ่มีเปื้อนติดต๋าม ก้อยงมสวามไต่เต้า บุญป่าเซาตังวัน ลางเตื้อก็ไปหัน สัตว์ฮ้ายเตียวต้องภัยไปมา เขาบ่หิงสากระหยาบ บ่กันกราบราวี เจ้าบุญมีสีหกุมาร ดันดงรานป่าไม้ 15 ไขว้เติงตัน ก็ผ่ายพันไปสู่ยังตี้อยู่ยักขา ก็มีหั้นแลนา กิระดังเฮาจักได้ฮู้มณีใส ยังมีนางนาฏไทยยักขา รูปโสภาบ่ไร้ อายุได้ 16 ปี๋ จื้อนางมุขขีน้อยนาฏ ป้อแม่ขาดใจ๋ต๋าย 2 ปี๋ป๋ายขวบเข้า อยู่ป่าเซาต๋นเดียวกั๋น เจ้าสีหะเตียวมารอด ก็หันใส่นางน้อยยอดมุขขี ปิญามีบ่น้อย จึงกล่าวถ้อยจะถามว่า ดูราหญิงรามหน่อเนา บ้านแห่งเจ้ามีตี้ไหน จื้อว่านามใด ขอจุ่งกล่าวหื้อฮู้ข่าวต๋ามมี นางมุขขีน้อยนาฏได้โอกาสไขปัน โดยปิญาวันฮักขอด แต่เก้ารอดสุดปาย อันว่าสองบุญภายนั้นใส่ จาติก่อนได้เป๋นกู้ เกยได้อยู่ฮ่วมกั๋น ปิญาวันบ่น้อย จึงเอาเป๋นกู้ฮ้อยผัวเมีย บ่นานเสียอันได้ขวบปี๋ ไขว้เป๋นหมาย นางบุญภายหน่อเนา ก็ผาสูติลูกเต้าจายเดียว รูปจะเหลียวองอาจ บ่มีพยาธิมาแฝง ก๋ายาแข็งหลายแหล่ สองป้อแม่เจยจม ปั๋นกิ๋นนมและป้อนข้าว อาบน้ำเล่าเอานอน ต่างอาวรณ์ลูกน้อย แล้วใส่จื้อซอยนามมา ว่าวรกิตติกา หน่อเนา ว่าอั้นก็มีหั้นแลนา กันว่านางมุขขีผู้เป๋นแม่กำลายแหล่เติงตัน เปียธิผันจ้องหอยก็กลาดกล้อยต๋ายไป ละสายใจ๋ลูกเต้าไห้ฮ้องเล่าขี่โขม อยากกิ๋นนมข้าวน้ำ ต๋าก็ปอจ๋ำบวมแดง ป้อจอมแป้งนั้นเล่าก็อุ้มเจ้าไปมา ไขขี้ยากล่าวถอยกับลูกน้อยสายใจ๋ ว่าแม่นแม่เจ้าต๋ายไปละพราก ป้อตุ๊กข์ยากอนาถา จักอดสาเลี้ยงเจ้า อย่าโศกเศร้าโศกี ลูกไม้มีหลายแหล่ แต่ต๋ามจุแง่ดงนา จักหามาหื้อกิ๋นเป๋นอาจิณ กึ๊ดฮอดบ่ละตอดลูกไท้แลนา ตาโต ปะลังแต่นั้นไป ไปนาบ่เนินจ๊านำนา เจ้าปิต๋านั้นเล่ากำก่อนเก่าเดิมอ่อน ได้มารอนเต้าตอบสาย เป๋นพยาธิฮ้ายกับต๋น ตุ๊กข์ทารุณลำบาก ใก้จักพรากใจ๋ต๋าย ป้อบุญภายนั้นเล่า อาลัยลูกเต้านำนา จึงเอาธนูมา วางไว้ตี้บนอกเจ้าหน่อไท้วรกิตติกา แล้วลวดมรณาลาพรากต๋ายละจากลูกต๋น กลางไพร่สนป่ากว้าง อันมีป่าจ๊างเสือหมี ก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ยังมี พรานใหญ่ดงนา มีเกหาสร้างอยู่ หิมแก้วกู่คีรี ลูกญิงมีเป๋นสาว ก๋ายาขาวบ่ไร้ จัดนับอันใดดีหลี เจ็ดคนมีถ้วนหน้า ผู้เป๋นลูกหล้านั้นนา จื้อนางสุสาหน่อนาเอา งามบ่เศร้าถ้วนถี่กว่าหมู่ปี้ตังหลาย กิริยาผายอ่อนน้อม ฮู้กลมกล่อมวันต๋า ยังมีวันนึ่งนา พรานเฒ่าเข้าป่าเศร้าดงนา เปื้อแสวงหาเนื้อเถื่อนกว้างละเลือน มีควายฟานและทลายเป๋นหมู่กั๋นว่าไปสู่ดงไพร เตียวไต่ไปต๋ามดอย บ่หันฮอยสัตว์ป่า ก้อยด้านป่าผายพาน เซาะตังวันผับไขว้ บ่หันสัตว์น้อยใหญ่ตั๋วใด นกดงไพรเกยฮ้องเสียง มีก้องดอยผา วันนี้หน้ามดสอยดักเย็นบ่อย ผับป่าจิ่งสอดล่าลงห้วยเหว หลิ่งจ้วยเลิกล้ำ มีสายน้ำเย็นใส สายน้ำไหลละลาด หันต้องดาดดาดดินทราย พรานก็ผันพาย ลงอาบหื้อสลาบกายา ยามนั้นนา ก็มีเสียงสัตว์ทะเนียงถี่ถ้อย ดังเปล่งปร้อยหลายหน ดังเสียงคนร้องไห้อยู่บ่ไกลบ่ไกล พรานสงสัยแต๊เล่า จึงไต่เต้าโตยไป ลัดดงไพรคุ้มหญ้าไปฮอดหน้าผาจันทร์ พรานก็หันเด็กน้อยไห้คะคอยเป๋นจาย ป้อมาต๋ายจิ่มข้าง เด็กนอนอ้างกอดธนู ปูนอินดูหลายแหล่ พรานกึ๊ดแผ่ไปมา ว่าบ่ล่างเป๋นยักษ์ขาพรายเผต แถลงเปตมานอน หรือทิพยาธรสอดลา หรือผีป่าไพรสน กลับเปตตนเป๋นเด็กน้อย ให้ข้าค่อยไปมา สันใดจาก็แล้ว กูบ่แคล้วกั๋วต๋าย หากเป๋นเด็กจายแต่เล่าจักเอา เป๋นลูกเต้าบุญธรรม ลูกกูมีนำหลายหลาก นับแต๊หากเป๋นญิง บ่มีจายปิง สักผู้ควรนำไปสู่เกหา พรานดงนาผู้เฒ่า คะนิงเล่าหันตัน จิ่งผายพันอุ้มกอด เอามือสอดนำไป ด้านดงไพรป่าไม้ ไปหนใต้จ้อยวอย ข้ามดงดอยป่าใหญ่ ด้านเตียวไต่ไพรสน ฮอดเฮือนต๋นบ่จ๊า ยามจักค่ำลาลงแลง ต๋าวันแดงหย่อนห้อย จักลับเหลี่ยมน้อยยุคันธร นกหากรเป๋นหมู่ ปากั๋นสู่ห้างต๋น ก็มีวันนั้นแลนา ปุณาติวะเส กั๋นลุนรุ่งเจ๊า พรานก็เข้าดงดาน เปื้อหาผักหวานและหน่วยไม้ มีบ่ไร้ดงตาน คือหมากตันหมากหาด สะหมอฝาดกิ๋นเป๋นยา กล้วยมีหน่าบ่ไร้ สุกเหลืองไขว้จ๋ำเครือ หมากต๋าเสือ หลายแหล่ขนุนแผ่ หลายหลามผักกูดจาม ยอดอ่อนมีจุบ่อนดงนา พรานหามาบ่ไร้ หื้อลูกไท้ญิงจาย พรานหากดคะนิงหมายค่ำเจ๊า ว่าจายหนอดเนาเด็กน้อย ไปฮู้ถ้อยกำคน อยู่ไพรสนป่ากว้าง อันเป๋นป่าจ๊างเสือมี ป้อแม่หนีต๋ายจาก ลาละพรากอยู่เดียวดาย เยียะว่ามารพรายผีป่าสัตว์ร้ายลาดนานา เตี้ยงจักมากั้นกาบ หรือสวะไปกิ๋น ต๋ายตกดินฝุ่นหญ้า ได้ต๋ามจาทะรน รอยว่าบุญเด็กนี้แต่ก่อนกี้ เดิมอ่อนได้มาหล่อนตอบสาย จิ่งบ่ตกฮ้ายเคืองขี ย้อนบุญมีจ้วยกำ จิ่งล่วงล้ำตางผ่าน พรานดงด่านกึ๊ดแล้ว ใจ๋ผ่องแผ้วเจยบาน จิ่งใส่นามขานเด็กน้อย ว่าเจ้ายอดซอยวรกิตติกาว่าอั้น อันว่าปู่พรานนั้นใส่กึ๊ดใจ๋ไว้เป๋นตรา ว่าคนเกิดมาจุผู้ เตี้ยงต๋ายมูบมูเป๋นผี กูจักหนีต๋ายจากลาละพรากต๋ายไป บ่วันใดไปนา จักเร็วจ๊าต๋ามก๋าน จิ่งจะขานกล่าวอู้ หื้อลูกมาอยู่พร้อมกั๋น พรานก็มาไขปันเมี้ยนขาด นางน้อยนาฏญิงราม เจ็ดคนงามมวลหมู่ ก็ปากั๋นมาสู่บ่จ๊า พร้อมอยู่นาปิต๋า ตี้นั้นพรานก็จ๋ากล่าวถอย บอกลูกน้อยตังหลาย ว่าก่อนป้อต๋ายกล้าพรากสู อย่าละจากน้องต๋น จักเป๋นกุศลไปหน้า เจ้าลูกหล้าญิงจาย บ่ติดาต๋ายเตียนขวัญ ว่าป้อนี้ผันบุญเกิด มีลูกจายเลิศเหมือนเขา ป้อเถิงเอาเลี้ยงไว้ วันแน่จักได้เป๋นดี พรานดงหรี่โอกาส หื้อนางน้อยนาฏตังหลาย เลี้ยงดูจายกำพร้า อันได้จากป่าดงนา ก๋านพรานจ๋าเมียนแล้ว ลูกหน่อแก้วญิงราม ก็ไขกำงามกล่าวถ้อย ว่าอันเด็กน้อยผู้นี้ ฮู้ฮู้แจ้งจี้กั๋นไขว่ ว่ามันบ่ใจ้น้องตู ข้าตึงบ่เลี้ยงดูมันไว้ หากใผเลี้ยงบ่ได้ปันหมาย ก็ปล่อยมันต๋ายม้วยม้าง บ่หื้อได้ก้างขวางคอ นางสบน้องหล้า มีจื้อว่าสูสา ก็ไขขีญากล่าวตอบบอกกับป้อของต๋น ว่าป้ออย่ากังวลนำหนา ข้าจักอาสาเลี้ยงน้อง ป้ออย่าได้ข้องเคืองขีแด่เต๊อะนา นิทธิตังขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณพรหมมา ผูกหกต๋อนนึ่งก็บังคมสมเร็จเสด็จ พระธรรมเตสนา สุวรรณพรหมมา ลำดับลำดามาเถิงยังผูกถ้วนตี้หก ต๋อนตี้นึ่งก็ปงวางไว้ เรื่องราวในต๋อนนี้ดำเนินมาเถิงยังตี้ป้อฤๅษีได้เอาลูกของราชสีห์ ราชสีห์ตี้สูญโญ จ๋ำได้ก่อ ตี้สูญโญ ไปปะก๋างตาง แล้วก็ไปเกิดตัณหาไปเสพกับราชสีห์ เสพกับราชสีห์ จ๋นบัดนี้ราชสีห์ก็มีต๊อง เกิดลูกออกมา บ่ฮู้จะเยียะจาใด ก็เลยเอาลูกไปฝาก ไปหื้อป้อฤๅษี ป้อฤๅษีก็เลยตั้งจื้อหื้อว่าสีหกุมาร สีหกุมารอยู่กับป้อฤๅษี เป๋นระยะเวลาปอควร จ๋นกระทั่งใหญ่หน้ากล้าบานขึ้นมา ก็ใค่ไปศึกษา ไปฮ่ำไปเฮียน ไปหาศิลปะวิชาความฮู้เพิ่มเติม จากตี้ป้อฤๅษีมีหื้อ ป้อฤๅษีก็หันว่า เออ จะขัดขวางก็บ่ดี คนจะสร้างอนาคตไปหน้าไปต๋า ป้อฤๅษีก็เลยแป๋งก๋งธนู ธนูเปิ้นฮ้องมีสามแล่ง เอาหื้อไป ได้ไปแล้วก็ดั้นด้นไป จ๋นกระทั่งไปปบไปปะใส่ในระหว่างก๋างต้าก๋างตาง อันเป๋นตี้อยู่ของสิงสารสัตว์ ตี้อยู่ของยักษ์อย่างต่างๆ ไปอยู่ของตี้ยักษ์ ในขณะนั้นก็มียักษ์แหมต๋นนึ่ง ยักษ์ต๋นนี้อายุประมาณ 15-16 ปี๋ จื้อว่านางมุขขี ยักษ์มุขขี ยักษ์มุขขีกับป้อแม่ก็ต๋ายจากละไปเหมือนกั๋น ได้ประมาณ 2 ปี๋ป๋าย อยู่ต๋นเดียว พอเจ้าสีหกุมารเตียวมา มาหันใส่ มาปบปะใส่นางมุขขี ก็เกิดมีปิยวาจ๋า โดยบุญบารมีอาจจะเกยฮ่วมสร้างกั๋นมาในจาติปางใดก็บ่ฮู้ ก็ถามกั๋นไป ต่างคนต่างถามกั๋น กูถามมึง มึงถามกู ตั้งแต่เก๊าสูนป๋าย ถามจื้อเสียงเรียงนามกั๋น สุดท้ายก็เกยได้ปกลงป๋งใจ๋อยู่ตวยกั๋นเป๋นกู้ผัวตั๋วเมีย ได้เสียกั๋นไปประมาณขวบปี๋ป๋าย นางมุขขีก็ผาสูติหรือว่าเกิดลูกออกมาเป๋นป้อจาย โอ้ รูปร่างก็งาม เห็นนี่ คนมีบุญมาเกิดพ่อง บ่มีพยาธิใดๆ มา สองป้อแม่ก็ทะนุถนอม ดูแล อาบน้ำป้อนข้าว แล้วก็ใส่จื้อละอ่อนคนนี้ว่า วรกิตติกา เลี้ยงดูใหญ่หน้าก้าบานขึ้นมา บ่เมินบ่นาน มุขขีผู้เป๋นแม่ กรรมมาเถิงมัจจุราชมาเติงตัน ก็ต๋ายจากไปแหม ละวรกิตติกาหื้ออยู่กับป้อ ซึ่งก็ดูแลเอาใจ๋ใส่เลี้ยงดูมาแหม บ่หื้อได้อดได้อยากหยัง จ๋นสุดท้ายมา กรรมก็มาเถิง มัจจุราชก็มาเติงมาตันแหม สีหกุมารผู้เป๋นป้อก็ได้ล้มหายต๋ายไป แต่ก่อนตี้จะต๋าย ป้อก็ได้เอาธนูตี้ป้อฤๅษีเอาหื้อมันน่ะ เป๋นสมบัติติดตั๋วมา เอาไปวางไว้บนอกของวรกิตติกา แล้วก็มรณาต มรณาต๋ายไป ในขณะนั้นตี้ก๋างป่าไม้ไพรสณฑ์ก็มีพรานคนนึ่ง พรานคนนี้มีเกหาอยู่ปู๊น ฮิมเขาลำเนาไพร แล้วก็มีลูกเป๋นแม่ญิง ลูกเป๋นสาว เป๋นแม่ญ่าแม่ญิง เจ็ดคนตวยกั๋นก่อน เจ็ดคน ลูกหล้านี่จะดีเหลือเปิ้นหน้อย จื้อว่านางสุสา นางสุสานี่มีอากัปกิริยาตี้เรียบร้อยกว่าเปิ้น เป๋นคนตี้มีจิตใจ๋สูงส่งอี้เต๊อะ เป๋นบุญเป๋นกุศล ตอบแตนบุญคุณป้อแม่ นอกนั้นบ่ได้เรื่อง บ่ได้ความ ก็อยู่ตวยกั๋น จ๋นกระทั่งวันนึ่ง พรานก็ไปป่าเปื้อไปเซาะหาผลหมากรากไม้ เซาะหาอะหยังต่างๆ สัตว์ป่าอย่างเนี้ย เปื้อตี้จะมาเป๋นอาหาร เอ๊ะ ตึงวันตึงวันไปกำเดียวก็ได้ วันนี้หยังมาดักปิ้งวินบอย นกก็บ่ได้ยิน หนูก็บ่ล่า สัตว์ป่าก็บ่หันสักตั๋ว เตียวจ๋นปออ่อนเนื้ออ่อนตั๋ว สลาบเนื้อสลาบตั๋ว ฮ้อนก็ฮ้อน ก็เลยลงไปอาบน้ำตี้หนองน้ำ พลันก็ได้ยินเสียงละอ่อนแว่วแว่ว แว่แว่เนาะ มันจะไห้มา เอ๊ะ เงี่ยงหูฟังก็นี่มันเสียงคนไห้นี่ เสียงคนไห้ พรานก็ฟั่งขึ้นมาจากหนองน้ำ ตวยต๋ามเสียงไป ลัดป่าลัดคุ้มไป จ๋นกระทั่งไปปบไปปะใส่ละอ่อนน้อยคนเนี้ย ละอ่อนน้อยคนเนี้ย ลูกของยักษ์มุขี ลูกของอันวรกิตติกาเนี่ย ไห้กระเนียวกระเนียว ไปยืนผ่อ เอ๊ะ มันเป๋นลูกเป๋นหลานใผนี่ มาไห้ก๋างตางอย่างนี้ ผ่อไปผ่อมา บ่ลังเป๋นยักษ์เป๋นเยนกา บ่ลังเป๋นติ๊บพญาธรมากา หรือผีป่าไพรสณฑ์กา กึ๊ดไปสะปะสะปัน กึ๊ดไปกึ๊ดมาจะเป๋นผีป่า ผีปง ผีดง ผีหยังก็จ้างเว้ย กูก็มีดีเหมือนกั๋น ใจ๋กล้าเข้าไป ไปอุ้มไปผ่อ โอ้ บ่ใจ้เป๋นผีสางนางไม้นี่ เป๋นคน ก็เลยอุ้มเอาละอ่อนน้อยคนนี้ไปบ้านไปจอง เอาไปเลี้ยง เพราะว่าลูกตั๋วเก่าเจ็ดคนเป๋นแม่ญิงหมด บ่มีลูกป้อจาย ก็เอาไป จ๋นกระทั่งเลี้ยงดูกั๋นใหญ่หน้าก้าบานขึ้นมากู้คู่กู้คนละ โอ้ กึ๊ดไปว่าเฮาก็แก่ก็เฒ่ามาละ บ่เมินก็จะต้องต๋ายเป๋นผี จะจากเขาไปวันใดก็บ่ฮู้ ต๋ามกาลเวลาต๋ามกรรม ก็เลยฮ้องลูกตังหลายมาอู้มาจ๋าว่า ลูกเหย ป้อก็เฒ่าชะแลแก่ชรามา บ่เมินก็จะต้องต๋ายจากสูเขาไปละ เมื่อป้อต๋ายไปเนี่ย หื้อฮักกั๋นแปงกั๋นเน่อ แล้วก็ตี้สำคัญก็คือน้อง จ้วยกั๋นผ่อ จ้วยกั๋นก๋อยเน่อ จะไปละ จะไปพรากจากกั๋นเป๋นปี้ เอากั๋นเป๋นปี้เป๋นน้อง จะเป๋นบุญเป๋นกุศล ปรากฏว่าปี้ๆ ตังหลายไม่สบาย ไม่ต๋ามใจ๋ โอ้ บ่เอาเน่อ ลูกใผก็บ่ฮู้ บ่เอา บ่เลี้ยง ใผใค่เลี้ยงก็เลี้ยงเต๊อะ จ๋นกระทั่งสุสา น้องหล้า ฮับอาสาบอกป้อ ป้อบ่ต้องเป๋นห่วงเน่อ บ่มีใผเลี้ยง ข้าเจ้าจะเลี้ยง ข้าเจ้าจะผ่อน้อง เจ้าจะดูแลเอาใจ๋ใส่คนเดียว จะอาสาผ่อ หื้อป้อสบายใจ๋เต๊อะ ก็มาเถิงตั๊ดตี้นี่ จบลง เรื่องราวจะเป๋นจาใด ก็ก้อยติดต๋ามฟังกั๋นต่อไปเน่อ แต่ละคนต๋อนนี้หลายนักแกเน่อ อันนั้นก็มีกินนารีกับลูกเจ็ดคนนะ เดี๋ยวนี้มานี่ก็เจ็ดคน โอ้ หลายละ ก็เดี๋ยวลูกคนนั้นคนนี้ สุดท้ายมันจะไปปบไปปะกั๋นจะใดพ่อง ก้อยติดต๋ามฟังยังสุวรรณพรหมาในต๋อนต่อไปวันพูกเน่อ วันนี้ก็ขอปลงวางไว้ เวลาก็ใก้จะหมดแล้ว ฮับจมฮับฟังแล้วก็พินิจพิจารณาเน่อ เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน เปิ้นตึงบอก มันมีตึงเปลือก มีตึงกะพี้ มีตึงแก่น ตึงแก๋น ฟังแล้วก็เก็บแกะกรไกเอาไป วันพูกฟังกั๋นต่อในเรื่องของสุวรรณพรหมา วันนี้ขอปลงวางไว้แต่เพียงเต้าอี้เน่อ ต๋อนนี้ก็ขอตั๊กตายปี้น้องสาธุชนตังหน้าจอก่อนเนาะ ตังเฟซบุ๊กไลฟ์ก่อน ก็เดี๋ยวก้อยตั๊กตายตังหน้าไมค์ เวลาก็เว้ยนะ ป๊อบแป๊บ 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 ก็เดี๋ยวก็จะหมดละ ค่ำคืนวันนี้เน่อ เอฟซีตังดอยสุเตพ คืนนี้ปะกั๋นงานสมโภชพระบรมธาตุเน่อ หลังจากตี้พลาดวันก่อน วันนี้ปะกั๋นบนวัดพระธาตุเน่อ หลายท่านหลายคนตี้บนดอย เตรียมปบปะกั๋น แล้วก็ในต๋อนนี้ขออนุโมทนา หรือว่าขอเจริญปอนต้อนรับโยมแม่ละอองแก้ว ชุ่มใจ กราบไหว้สา ฟังอยู่เจ้า เจริญปอนเน่อ โยมแม่แสงจันทร์ สายวงอินทร์ จ้างซอ เสียงอมตะ โยมแม่ก็ก่ำลังฟังอยู่ ม่วนเนาะ ซอไปตวยบ่ฮู้ ฟังซอ ฟังธรรมตวย กึ๊ดจะได้กับเป๋นค่าวแต่งซอไปตวยม่วนเน่อ โยมจันทร์เป็ง ก่ำลังฮับฟังอยู่ ฮับฟังอยู่เจ้า สาธุ แม่แสงจันทร์บอกว่ากราบสาธุ สาธุเจ้า สักวันเฮาจะ ไอ้แม่ซอเนาะ แล้วเฮาจะเตสน์ธรรมนะ เอาท่องกั๋นนะ ถ้าจะม่วน แต่กั๋นบ่มีเน่อ มีก้ากั๋นธรรม กั๋นซอบ่มี เจริญปอนโยมแม่ศรีวรรณ ปันทวงศ์ สาธุ อนุโมทนาสาธุเจ้าข้า เจริญปอนเน่อ โยมปี้ทัศน์พิชาบอกว่ากราบไหว้สาเจ้า วัดก็งาม ตุ๊ลุงก็สุดหล่อ ก็เสียงทองตวยโด้ อันเนี้ย มันได้บุญได้กุศลกับป้อเลี้ยงแม่เลี้ยงน่ะ เสียงก็ทอง สาธุ อนุโมทนาเป๋นอย่างยิ่งเน่อ มหารัตนอุบาสกอุบาสิกา กู้บุญปารมี สร้างปารมีธรรมฮ่วมกั๋นมา ขอบคุณตวยกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำตวย เจริญปอนคุณโยมซอนจันทร์ ซอนคำ กำเดียวก่อน ฟังตะแล่เตื้อ บ่ฮับเตื้อ เดี๋ยวมันจะขาด ฟังเตื้อ ยังไม่บอกให้โทร อย่าเพิ่งโทร ใจเย็นๆ บ่โหลเตื้อ ใจเย็นๆ ก่ำลังตั๊กตายตังหน้าจออยู่ เดี๋ยวมันจะปุด ท่านพระครูสิริวัชิโรภาสบอกว่า ก่ำลังม่วนครับ ถ้าเอากั๋นปุ้นมาแบ่งสักกั๋นจะเตสน์หื้อมันจบหั้นนะ สาธุ อนุโมทนา กราบขอบพระคุณ ขอบคุณครูบาอาจ๋ารย์ญาติโยมเน่อ เอฟซี แฟนรายก๋านตางเฟซบุ๊กไลฟ์ทุกท่านทุกคนตวย แล้วก็ขอเจิญเน่อ กฐินสามัคคีงานบุญต่อไป อันดับแรกก็คือวันตี้ 25 กันยายนตี้จะเถิงนี้ ตุ๊ลุงจะไปวัดวังสิงห์คำ ได้รับคัดเลือกเป๋นวัดพัฒนาตัวอย่างตี้มีผลงานดีเด่นของจังหวัดเจียงใหม่เพียงหนึ่งเดียวหนึ่งวัด แล้วก็มีอุทยานการศึกษาสองวัด เปิ้นจะมอบพัด ต๋ามปกติต้องไปฮับจากพระหัตถ์เจ้าพระคุณสมเด็จพระสังฆราช แต่โควิดพีวิดมาก็เลยมอบหื้อตางจังหวัดเปิ้นมอบ เปิ้นจะมีพิธีมอบโดยสำนักงานพระพุทธศาสนาจังหวัดเจียงใหม่ ตี้วัดเจ็ดยอดเน่อ โดยหลวงพ่อเจ้าคณะจังหวัดเป๋นผู้มอบ จากนั้นก็จะเดินตาง โอ๊ยเนาะ ก็เดี๋ยวก่อนนะ ก็เดี๋ยวก่อนนะ ใจ๋เย็นๆ นะ เดี๋ยว เวลายังมีอยู่ เดี๋ยวมันจะปูดขาดไป รอสักครู่ ฮะ มันปูดไปละ หลังจากตี้ฮับตี้วัดเจ็ดยอดเสร็จ คณะก็จะเดินตางเข้าสู่ร่มอารามวัดวังสิงห์คำ มีพิธีต้อนรับตี้วัดวังสิงห์คำแหม ก็เจริญปอนร่วมกั๋นเน่อ ใผมาฮ่วมก็ได้ ขอขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกาเป๋นเจ้าภาพ บริจาคมุทิตาในก๋านตี้ฮับพัดวัดพัฒนาตั๋วอย่างในคราวครั้งนี้ ก็ประมาณ 30,000 กว่าบาท แล้วก็มีโยมแม่ปราณี พยัคฆไคหพล 1,000 บาท มีโยมแม่จันดี วิสุทธินันท์ 1,000 บาท โยมแม่คำปัน สตูล ร่วมมุทิตา 1,000 บาท ก็เอามาใจ๊จ่ายในก๋านถวายพระเจ้าพระสงฆ์ จัดพิธีต้อนรับเนี่ยเนาะ ขอขอบคุณอนุโมทนาบุญ ส่วนญาติโยม เอฟซี จะมุทิตาร่วมเป๋นเจ้าภาพใจ๊จ่ายในงานนี้ ก็ไม่ปฏิเสธเนาะ ต๋ามจิตเจตนาศรัทธาร่วมกั๋น แล้วก็กฐินของวัดวังสิงห์คำ วันตี้ 14 พฤศจิกายน ใผจะร่วมบุญกฐินตวยก็เจริญปอน ตี้วัดยางกวง กฐินสามัคคีตี้วัดยางกวง วันตี้ 7 พฤศจิกายนเนาะ แจ้งข่าวหื้อทุกท่านตวย อ้าว ใผจะอู้ตวยเข้ามาได้ต๋อนนี้ เข้ามาเลย เปิดฮับหน้าไมค์ เหลือเวลาแถมประมาณ3 นาที เจ้าหน้าที่ขอทดเวลาบาดเจ็บสัก3 นาทีเนาะ เข้ามาได้ 0817836540 อู้กั๋นคนละเล็กละน้อยเนาะ เวลาน้อย เจริญปอน ไหว้สา ขอขอบคุณผอ.ตวยเน่อ ตี้ดูแลผอ.ใส่104 เนาะ เออ สาธุ อนุโมทนา ไหว้สา ร่วมบุญตวยกั๋น ร่วมบุญตวยกั๋น สาธุ อนุโมทนากับป้อเลี้ยง อ้าว สายต่อไป เจริญปอน 0817836540 อ้าว เจริญปอน สาธุ เออ สาธุ อนุโมทนา อ้าว เจริญปอน สายต่อไป อ้าว เป๋นก๋ำลังใจ๋ยังไปเด้อ สาธุ อนุโมทนาแม่เลี้ยง เจ้า เจ้า เหมือนกั๋นนะเจ้า นมัสก๋านค่ะ ก๋ำลังใจ๋ยามบ่าย สาธุ อนุโมทนา ขอบคุณกับป้อเลี้ยงแม่เลี้ยงทุกท่าน ตึงสองเป๋นก๋ำลังใจ๋ อ้าว สายต่อไป 0817836540 มีไหม ตะกี้ใผจะตู้เข้ามา มีก่อ เข้ามาได้เลย ใจ๋เวลาใก้จะหมด ความจริงมันหมดละ ขอต่อเวลาอีก2 นาที ดักปิ้ง ฮะ ตะกี้โละๆ ละละ ตี้เปิ้นหื้อโทรก็บ่โทร เปิ้นบ่หื้อโทรก็โทร อ้าว เจริญปอนแม่ปาน อ้าว เว้ย ก๋ำลังใจ๋นะเจ้า อ้าว เร็ว สายสุดท้าย โทรหลายรอบ แม่เจ้าบ่ได้ สาธุ อนุโมทนาเน่อ เจ้า บุญฮักษา เอาละเนาะ เวลาหมด หมดเวลา เดี๋ยวไปเบียดเวลาเปิ้น 96 มันเจ้มอันเปิ้นบ่ทดเวลาเหมือน104นะ 104 นี่เปิ้นทดเวลาหื้อได้ 96 นี่เป๊ะ จบก็จบเลย เดี๋ยวจะบ่ตันล่ำลา ขอนำรายการจากทุกท่านไปก่อนเน่อ อยู่ดีมีสุขเหมือนกั๋นทุกท่านทุกคน ปี้น้องสายบุญ เอฟซี ตางดอยสุเตพเน่อ ต้าน สท. ก็ดี โยมปี้โยมน้องตังหลาย บึดปะกั๋นบนดอยสุเตพ วันนี้ขอความสุขสวัสดี บังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า ป้อออกแม่ออกศรัทธานาบุญทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง